इंस्टीट्यूट ऑफ मैथमेटिकल फाउंडेशन सिद्दीपेट एन ऑनलाइन एंड ऑफलाइन कोचिंग सेंटर फॉर नवोदय एंड सैनिक एंट्रेंस एग्जामिनेशन वी आल्सो ऑफर्स मैथ्स एंड साइंस फाउंडेशन फ्रॉम क्लास 2 टू क्लास 6. ओके, गुड मॉर्निंग चिल्ड्रन, वेलकम टू इंस्टीट्यूट ऑफ मैथमेटिकल फाउंडेशन. वी आर डिस्कसिंग मैथ्स कॉन्सेप्ट. वी आर एट वॉट मैथ्स कॉन्सेप्ट नंबर 34 एंड मैथ्स क्लास नंबर 59. मैथ्स क्लास नंबर 59. So a number phrase tells about a number. Number मानो मेकर हूँ ना number phrase गुरुजी देख सको ना. Number phrase अंते एंड देना चूज़ना. Number phrase अने देंगे अनंते आदि मानो किचना number इतना हों देना जब तुन्दे. For example 5 times to the x. 5 times to of x अंते 5x. X अने इतना हों दी अन जब तुन्दे. अच्छा number गुरुजी जब तुन्दे. Number इतना हों देना विषय गुरुजी जब तुन्दे गानी. It will not tell about the complete sentence. A problem mottam gurinchi cheppadu. Just it will tell about how the number is present. A number etla undi manaki ichina problem lo ane dani gurinchi cheptunadi. Kabatti manaku ee number phrases ane concept ni enduku cheppalanukuntunnam anante intaku mundu LCM HCF ivanni chestam annam kada anni kuda word problems unnayi kada. A word problems lo మీరు నాకు పంపిస్తున్నారు కదా హోంవర్క్ చేసి హోంవర్క్ షీట్స్. ఆ హోంవర్క్ షీట్స్ని కనుక చూస్తూ ఉంటే అందులో లాట్ ఆఫ్ మిస్టేక్స్ ఆర్ దేర్. చాలా మిస్టేక్స్ ఉంటున్నాయి. ఎందుకు మిస్టేక్స్ ఉంటున్నాయి అంటే అండర్స్టాండ్ చేసుకోలేకపోతున్నారు వర్డ్ ప్రాబ్లమ్స్ని. కాబట్టి వర్డ్ ప్రాబ్లమ్స్ అండర్స్టాండ్ చేయాలి అని అంటే ఈ నంబర్ ఫ్రేజెస్ అవసరం. అందుకే దీని మీద ఒక 3 వాట్ డిఫరెంట్ కాన్సెప్ట్స్ డెవలప్ చేసినాను. ఆ కాన్సెప్ట్స్ ఇప్పుడు టీచ్ చేద్దాం. సో నంబర్ ఆఫ్ నంబర్ ఫ్రేజెస్. నంబర్ ఫ్రేజ్ అంటే ఏంటంట, it tells about the number how it is present in the problem. Problem lo etla undani cheptundi number, okka number etla undani cheptadu gaani mottham sentence etla undana vishayanni cheppadu. For example I have a - 7. a - 7 anedi undadu. Ippudu a - 7 ante em annatto, 7 is subtracted from a. 7 is subtracted from what? A. ఏ నుంచి 7ని సబ్ట్రాక్ట్ చేసినాము. లేదా 7 ఈజ్ డిక్రీజ్డ్. డిక్రీజ్డ్ 7 ఈజ్ డిక్రీజ్డ్ ఫ్రమ్ వాట్ ఏ. లేదా 7 ఈజ్ లెస్ దాన్ ఏ. ఏ కంటే 7 తక్కువ ఉంది. ఇట్లా ఈ టర్మ్స్ ఏవి ఇచ్చినా కూడా a - 7 అని రాయాలి. a - 7 అని రాయాలి. లేదా a - 7 ఇస్తే ఇది అర్థం చేసుకోవాలి. రెండు ఇది ఇస్తే ఇది ఇది ఇస్తే అది. నెక్స్ట్ వన్ సెకండ్ ఎగ్జాంపుల్ లెట్ వి డిస్కస్. 5 × m. 5 × m ఉంది. ఏంటిది 5 × m అంటే ఏంటి? సో 5 times to the m. 5 times of m. లేదా 5 times of m. లేదా అదర్ వైస్ సమ్ టైమ్స్ 5 of m అన్నా కూడా ఈ ఆఫ్ ప్లేస్లో ఇంటూ పెట్టాలి. ఈ ఆఫ్ ప్లేస్లో ఏం పెట్టాలి? ఇంటూ పెట్టాలి. ఇట్లా ఇవి ఏ టర్మ్స్ ఇచ్చినా కూడా వీ షుడ్ రైట్ యాజ్ వాట్ 5 × m. 5 × ఈజ్ నథింగ్ బట్ 5 m. 5 × m ఈజ్ నథింగ్ బట్ 5 m. నౌ లెట్ వి టేక్ వాట్ థర్డ్ ఎగ్జాంపుల్. థర్డ్ ఎగ్జాంపుల్ ఐఎమ్ టేకింగ్ యాజ్ e/4. ఈజ్ వాట్ / 4. ఇక్కడ ఇంకొక టర్మ్ కూడా రాస్తాము. 7 ఈజ్ రెడ్యూస్డ్ అనే టర్మ్స్ కూడా రాస్తారు. 7 ఈజ్ రెడ్యూస్డ్. 7 ఈజ్ రెడ్యూస్డ్ ఫ్రమ్ ఏ అని రాసినా కూడా సబ్ట్రాక్షన్ తీసుకోవాలి. రెడ్యూస్డ్ అన్నా లెస్ దాన్ అన్నా డిగ్రీస్ అన్నా సబ్ట్రాక్టెడ్ అన్నా అన్ని టర్మ్స్ దానికి సంబంధించినవి. ఇది ప్రోడక్ట్. ఇప్పుడు e/4 ఉన్నది. e/4 ఇప్పుడు ఏం చెప్తాము? e/4 అంటే ఏ నెంబర్ ఈజ్ డివైడెడ్ విత్ 4. దీనికి ఏమని చెప్పాలి నేను? ఏ నెంబర్ అనేది ఏంటి? ఈజ్ డివైడెడ్ with 4. A number is divided with 4 or a number is divided by 4. With will place the by kuda pettachu. A number is what? Divided by 4 or with by 4. Leda a number is equally shared to 4 parts. ఇది ఇచ్చినా కూడా ఇదే రాయాలి. ద నంబర్ ఈజ్ ఈక్వల్లీ షేర్డ్ టు 4 పార్ట్స్ అన్నా కూడా డివైడెడ్ బై 4 ఏ రాయాలి. ఈ డివైడెడ్ బై 4 రాయాలి. నౌ ఐ హ్యావ్ సమ్ టైమ్స్ దిస్ టైప్ ఆఫ్ నంబర్ ఈజ్ ఆల్సో
a into b into 8 we have. A into b into 8, nothing but what? Product. Product of what? Product. The product of ab. 8 times to the product of a comma b. 8 times to the product of a comma b. 8 times to the product of a comma b and good. 8 times to the product of what? A comma b and h. Leda, a number is 8 times of what? B and b, not and a number 8 times comma a number 8 times b. So 8 times a, 8 times b unde appudu 8 times of a and 8 times of b ga manamu vrastamu. So ivi manake entini about what? Number phrases ki sambandhinchina concept. Ikkada I will give you what some more what some problems and let me discuss some problems. So now let me discuss some problems or some models, number phrases, upon number phrases. So here what is given? X plus 1 is given. X plus 1 is means what? A number is increased to 1. A number X is increased to 1. A number is increased to 1. దీనికంటే ఏం చేస్తారు? సేమ్ ఇదే రాస్తాం. కానీ ఇటు ఇది ఇట్ సైడ్ ఇటు ఉంది ఇట్ సైడ్ ఇటు ఉంది. ఏ నెంబర్ ఈజ్ ఇంక్రీజ్డ్, వన్ ఈజ్ ఇంక్రీజ్డ్ టు ఏ నంబర్ ఆర్ వన్ ఈజ్ రేజ్డ్ దాన్ ఏ నంబర్. ఈ పదం కూడా ఉండవచ్చు. ఈ టర్మ్స్ ఏమున్నా కూడా మనకి ఇదే రాయాలనే ఐడియా మైండ్లో కాన్సెప్ట్, మైండ్ లోపల ఫ్రేమ్ కావాలి. ఇప్పుడు వై మైనస్ వన్ ఉంది అనుకోండి, ఏం రాస్తారు? సో వన్ ఈజ్ సబ్ట్రాక్టెడ్, వన్ ఈజ్ వాట్ సబ్ట్రాక్టెడ్ ఫ్రమ్ ఏ నంబర్, అని రాయొచ్చు. లేదా వన్ ఈజ్ డిక్రీజ్డ్ టు ఏ నంబర్ ఆర్ ఫ్రమ్ ఏ నంబర్ అని రాయొచ్చును. లేదా ఇంకొక రకంగా రాస్తామని చెప్పండి, సో వన్ ఈజ్ సబ్ట్రాక్టెడ్ ఫ్రమ్ ఏ నంబర్ అన్నాము, వన్ ఈజ్ డిక్రీజ్డ్ టు ఏ నంబర్ అన్నాము. నెక్స్ట్ ఇంకా ఏం రాయొచ్చును? సో వన్ ఈజ్ లెస్ దాన్ వన్ నంబర్ అనొచ్చు. వన్ లెస్ దాన్ టు ఏ నంబర్ ఒక నంబర్కి వన్ అనేది తక్కువగా ఉందంటే వన్ తీసేయాలి అంతే. ఇక్కడ రివర్స్ అవుతుంది. సో ఏ నంబర్ ఈజ్ వాట్ సబ్ట్రాక్టెడ్ ఫ్రమ్ వన్, ఏ నంబర్ ఈజ్ డిక్రీజ్డ్ టు వై. ఇక్కడ ఇదే గుర్తుపెట్టుకోండి, ఆ టర్మ్స్ కొంచెం కన్ఫ్యూజన్ టర్మ్స్ వస్తాయి మీకు, అంత పెద్ద టర్మ్స్ ఏం అడగడు. వన్ మైనస్ వై 17k, the product of a number and 17 అని అడిగాడు అనుకోండి, 17 into k, product of number. ఇది t is divided with 9. Otherwise we can write t is divided with 9 and rachnu. Leda t is shared to 9 parts. T is divided to 9 parts. T is
equally cut to 9 parts, equally shared to 9 parts, 9 parts. So equally divided into 9 parts, equal parts ga marchinamu, 9 equal parts ga ane meaning ganaka vachetattunte idi manam raskovali. Model 6. Next one model 7 chusamu. Model 7 ఇంకొకటి చూసాము. మోడల్ 7 98 ప్లస్ డి ప్లస్ టి అని ఉంది అనుకోండి. సో ఏ నెంబర్స్ ఏ నెంబర్ 98 ఈజ్ యాడెడ్ టు ఏ నెంబర్ అండ్ దెన్ యాడెడ్ టు అనదర్ నెంబర్. 98 ఈజ్ యాడెడ్ టు ఏ నెంబర్ అండ్ దెన్ అనదర్ నెంబర్. ద సమ్ ఆఫ్ టూ నెంబర్స్ ఈజ్ యాడెడ్ ఇంక్రీజ్డ్ టు 98. ద సమ్ ఆఫ్ two numbers raised by 98. So raised by 98 ante em annattu 98 ni em chesnamu a sum of two numbers nu kante 98 ekko chesnam ani artham. Leda model 8 you can see. So model 8 I am writing d plus t minus 98. Ide trasam cheppandi. The sum of two numbers is decreased by 98. The sum of two numbers decreased by 98. The sum of two numbers is decreased by 98. Decreased ante minus cheyadam, raised ante penchadam. Itla manaki evaina iste vaatini manam raayagalagali, vaatini manamu వ్రాయగలగాలి. వీటిని ప్రాక్టీస్ చేయండి. మీకు దీని మీద మళ్ళీ ఐ విల్ సెండ్ యూ వాట్ ఈచ్ వన్ 5 వాట్ ప్రాబ్లమ్స్. ఒక్కొక్క మోడల్ మీద మళ్ళీ 5 ప్రాబ్లమ్స్ ఇస్తాను. అవి మీరు సాల్వ్ చేసినారంటే వర్డ్ ప్రాబ్లమ్స్ని అర్థం చేసుకోవడం చాలా చాలా ఈజీ అవుతుంది. వర్డ్ ప్రాబ్లమ్ని అర్థం చేసుకోవడము చాలా చాలా ఈజీ అవుతుంది. సో నౌ లెట్ మీ సీ. ఇప్పుడు ఏమిచ్చినాడు మీకు, ఒక నంబర్ మోడల్లో ఇస్తే అందులో ఏముందని అర్థం చేసుకున్నారు. ఇప్పుడు నేను ఒక వర్డే ఇచ్చినాను అనుకోండి, ఒక సెంటెన్స్ ఇచ్చినాను అనుకోండి, సెంటెన్స్ నుంచి ఎట్లా రాస్తామో చూద్దాం. నౌ రైట్ యాజ్ నంబర్ ఫ్రేజెస్. అంటే ఏమి ఇచ్చినాడు మీకు, ఒక వర్డ్ సెంటెన్స్ ఇచ్చినాడు అనుకోండి, సెంటెన్స్ నుంచి ఎట్లా రాస్తారు నంబర్ ఫ్రేజ్ ఎట్లా రాస్తారు. ఫర్ ఎగ్జాంపుల్ ఫస్ట్ లెస్ దాన్ ఏ నంబర్ కే బై 15. ఏమర్థమైంది చెప్పండి. ఇక్కడ లెస్ దాన్ ఏ నంబర్ కే కంటే 15 తక్కువ ఉందట. కే కంటే 15 తక్కువ ఉందని అంటే ఏం రాస్తారు చెప్పండి. కే కంటే 15 తక్కువ ఉందంటే ఏం రాస్తారో చెప్పండి, ఆలోచించండి. సో ఏం రాస్తారు, కే మైనస్ 15, అంతేనా. కే మైనస్ 15 అనేది రాస్తాం. నెక్స్ట్ చూడండి, మోర్ దాన్ ఏ నెంబర్ పి బై 40 అంట. మోర్ దాన్ ఏ నంబర్ పి బై 40 ఏందట, మోర్ దాన్ ఏ నంబర్ పి బై 40 అంట. అంటే ఏమన్నట్టు, మోర్ దాన్ ఏ నంబర్ పి అనేది ఎట్లా ఉంది, 40 ఎక్కువ ఉంది. మోర్ దాన్ ఏ నంబర్ పి బై 40 అంటే P plus 40. ఇంకొక నెంబర్ ఏదో ఉందట, అది P plus 40 గా ఉంది. A number H divided by 16. A number H is divided by 16. అంటే ఏం రాస్తారు చెప్పండి. H is divided with 16. H is what divided with the 16 అని మనము వ్రాయొచ్చాం. నెక్స్ట్ వన్ ఫోర్త్ వన్ లెట్ ఐఎమ్ టేకింగ్ ద ప్రోడక్ట్ ఆఫ్ 21 అండ్ ఏ నంబర్ డబ్ల్యూ. ద ప్రోడక్ట్ ఆఫ్ 21 అండ్ ఏ నంబర్ డబ్ల్యూ, దాని ఎట్లా రాస్తా చెప్పండి. ద ప్రోడక్ట్ ఆఫ్ 21 అండ్ ఏ నంబర్ డబ్ల్యూ అంటే ఏం రాయాలి, 21 ఇంటూ డబ్ల్యూ. ప్రోడక్ట్ అంటే ఏంటిది, ఇంటూ. ప్రోడక్ట్ అంటే ఏంటి, ఇంటూ. నెక్స్ట్ వన్ 59 టైమ్స్ ద ప్రోడక్ట్ ఆఫ్ నంబర్ యు అండ్ వి.
ఇంకోటి ఏమిచ్చినాడు 59 టైమ్స్ టు ద ప్రోడక్ట్ ఆఫ్ యూ అండ్ వి. యూ అండ్ 59 టైమ్స్ టు ద ప్రోడక్ట్ ఆఫ్ యూ అండ్ వి. ఫస్ట్ యూ అండ్ వి ప్రోడక్ట్ తీసుకోండి, యూ ఇంటూ వి. యూ అండ్ వి ప్రోడక్ట్ ఈజ్ వాట్? యూ ఇంటూ వి. దానికి 59 టైమ్స్ ఉన్నది. సో 59 యూ ఇంటూ వి అంటే వీ కెన్ రైట్ ఈజ్ వాట్? 59 ఇంటూ యూ ఇంటూ వి. వీ కెన్ రైట్ 59 ఇంటూ యూ ఇంటూ వి. 59 టైమ్స్ టు ద ప్రోడక్ట్ ఆఫ్ యూవి అంటే అట్లా మనము వ్రాయవచ్చును. ఓకేనా? సో ఇవి ఫస్ట్ ఇవి కాపీ చేసుకోండి. నౌ లెట్ వి సీ. టేకింగ్ అవే 2 ఫ్రమ్ ఏ నంబర్ కే. టేకింగ్ అవే 2 ఫ్రమ్ ఏ నంబర్ కే. టేకింగ్ అవే అంటే సబ్ట్రాక్ట్ చేయడం. దట్స్ వై కే మైనస్ 2. ఆన్సర్ ఏంటిది? కే మైనస్ 2. నౌ సిక్స్త్ వన్ లెట్ వి టేక్ ఏ నంబర్ ఎక్స్ మల్టిప్లైడ్ బై 5. ఏ నంబర్ ఎక్స్ మల్టిప్లైడ్ by 6. Multiplied by 6 అంటే ఏమన్నట్టు? x ఇంటూ 6 ఈజ్ ఈక్వల్ టు వాట్? 6x. 6x ఇట్లా రాయాలి. ఇట్లా మనము రాయాలి. సో ఇక వీటిని ఇవి 6 మోడల్స్, 6 ప్రాబ్లమ్స్, 6 మెథడ్స్ చెప్పాను. ఇంకొక 4-5 మెథడ్స్ ఇట్లాంటివి ఉంటాయి. సో వాటి మీద నేను హోంవర్క్లో ఇస్తాను, ఆ హోంవర్క్లో చేయండి. సో వాట్ ఈజ్ టుడేస్ క్లాస్ వర్క్? క్లాస్ వర్క్ ఈజ్ వాట్ రైట్ ఇన్ ద క్లాస్ వర్క్ నోట్ బుక్ వాట్ వీఆర్ డిస్కస్డ్ ఆన్ ద బోర్డ్ ఆర్ వాట్ వీఆర్ డిస్కస్డ్ ఇన్ దిస్ క్లాస్. నెక్స్ట్ వన్ హోంవర్క్. హోంవర్క్ నెంబర్ ఈజ్ హౌ మచ్? 59. ఎగ్జామ్. ఎగ్జామ్ నెంబర్ ఈజ్ హౌ మచ్? 59. హోంవర్క్ నెంబర్ 59, ఎగ్జామ్ నెంబర్ కూడా 59. సో కాబట్టి ఇప్పుడు హోంవర్క్ ఎగ్జామ్ పేపర్స్ కావాల్సిన వాళ్ళు ఏం చేయాలి? ముందు స్క్రోల్ అయిన నెంబర్ ఉంది కూడా ఇన్స్టిట్యూట్ వాళ్ళది, ఆ నెంబర్కి మీరు వాట్సాప్ చేయండి. దే విల్ సెండ్ యూ వాట్ ఎగ్జామ్ పేపర్స్ అండ్ యాజ్ వెల్ యాజ్ వాట్ హోంవర్క్ పేపర్స్. మళ్ళీ మీరు వాటిని రాసి మళ్ళీ రివర్స్ వాళ్ళకి సెండ్ చేస్తే వాళ్ళు మళ్ళీ కరెక్షన్ చేసి దే విల్ సెండ్ యూ. ఓకే రైట్.